नमस्कार, मी सौ मोहिडी नरावार. अमा न्यूज मराठी बातमीपत्रामध्ये आपले स्वागत आहे. पाहूयाच्या ठळक बातम्या. कंदी श्रीनिवास रेड्डी यांना अभूतपूर्व प्रतिसाद, महिलांनी मंगल आरतीने स्वागत केले. क्रीडा संघटना आणि शारीरिक शिक्षण शिक्षकांनी समन्वयाने काम करावे. सीएम चषक स्पर्धा यशस्वी करण्यासाठी अतिरिक्त जिल्हाधिकाऱ्यांचे आवाहन. जोगुरामण्णांचा पराभव झाला पाहिजे आणि कंदी श्रीनिवास रेड्डी यांनी काँग्रेसला जिंकवायला पाहिजे. आजच्या सविस्तर बातम्या. काँग्रेसचे नेते कंदी श्रीनिवास रेड्डी यांचे आदिलाबाद मतदारसंघात अभूतपूर्व स्वागत झाले. त्यांनी या महिन्याच्या 8 तारखेला TPCC प्रमुख रेवंत रेड्डी यांच्या हस्ते AICC नेत्या प्रियंका गांधी यांच्या उपस्थितीत काँग्रेसचा शेला घालून पक्षात प्रवेश केला. कंदी श्रीनिवास रेड्डी प्रथमच आदिलाबादला आले. या पार्श्वभूमीवर सकाळी गुड्यातनूर मंडळ सीतागोंदी येथे मोठ्या संख्येने कार्यकर्ते व चाहत्यांनी पुष्पहार व शाल देऊन त्यांचे स्वागत केले. कंदी श्रीनिवास रेड्डी सीतागोंदी येथून काँग्रेसचे ज्येष्ठ नेते आणि माजी मंत्री चिलकुरी रामचंद्र रेड्डी यांच्या आदिलाबाद जिल्हा केंद्रातील निवासस्थानी गेले आणि त्यांचे आशीर्वाद घेतले. आगामी निवडणुकीत पक्षाला विजयी करण्यासाठी काँग्रेस नेते आणि कार्यकर्त्यांनी एकत्र काम करण्याचे आवाहन CRRने केले. KSR म्हणाले की चिलकुरी रामचंद्र रेड्डी हे राजकारणातील त्यांचे आवडते नेते आहे, ते त्यांचे आदर्श आहे. कंदी श्रीनिवास रेड्डी यांनी काँग्रेस सोडलेल्या प्रत्येकाला घरी परत येण्याचे आवाहन केले की कार्यकर्ते ही पक्षाची ताकद आहे, असे ते म्हणाले. आदिलाबाद मतदारसंघाचा अजिबात विकास न केलेले स्थानिक आमदार जोगुरामण्णा यांना आगामी निवडणुकीत उमेदवारी अपेक्षित आहे. त्यांना धडा शिकवून पराभूत व्हायला हवे, असे कंदी श्रीनिवास रेड्डी म्हणाले. Thank you.
రామచంద్ర రెడ్డి గారి నాయకత్వం ఏ విధంగా తెలంగాణలో కూడా మనం కాంగ్రెస్ పార్టీ తీసుకురావాలి. ఎందుకు వచ్చింది? పక్క ఉన్న రాష్ట్రంలో రేవంత్ రెడ్డి గారు ప్రకటించారు, కర్ణాటక గెలిస్తే తెలంగాణ గెలిచినట్టే అని చెప్పడం జరిగింది. కాబట్టి మీరందరూ ఉత్సాహంతో ఉన్నారు, కాబట్టి మీ అందరినీ ప్రోత్సహించే బాధ్యత మా అందరి మీద ఉన్నారు. కాబట్టి మేము తప్పనిసరి తప్పనిసరి మిమ్మల్ని ప్రోత్సహించి కార్యోన్ముఖులు చేసే కార్యక్రమం తీసుకుంటాం. తెలంగాణలో ఎక్కడ ఎవరికి కాంగ్రెస్ పార్టీ టికెట్ ఇవ్వలేదు. కాంగ్రెస్ పార్టీ ఎప్పుడు టికెట్ ఇస్తుందంటే కాంగ్రెస్ పార్టీ ప్రజలు ఎవరైతే కార్యకర్తలు వాళ్ళ యొక్క పనిని చూసి ఇక్కడ అందరి నాయకులు ఎవరికి టికెట్ వచ్చినా పర్వాలేదు, అందరం కలిసి గెలిపించాలి. నేను కాంగ్రెస్ పార్టీలో మొన్న 8వ తారీఖు నాడు జరిగినటువంటి యూత్ డిక్లరేషన్ యువ సంఘర్షణ సభ మా జాతీయ నాయకురాలు అగ్రనాయకురాలు శ్రీమతి ప్రియాంక గాంధీ గారి ఆధ్వర్యంలో కాంగ్రెస్ పార్టీలో చేరి మొట్టమొదటిసారిగా ఆదిలాబాద్ జిల్లా కేంద్రానికి వచ్చి శ్రీ చిలుకూరు రామచంద్రరెడ్డి గారి ఇంటికి మొదటిసారిగా రావడం జరిగింది. వారి ఆశీర్వాదం తీసుకోవడం జరిగింది. ఇంటింటికి కాంగ్రెస్ యొక్క రైతు డిక్లరేషను యూత్ డిక్లరేషన్ని మేము ప్రతి ఇంటికి గడప గడపకు తీసుకెళ్తాం, ఇంటింటికి తీసుకెళ్తాం. చిలుకూరు రామచంద్రరెడ్డి గారి నాయకత్వంలో ఉమ్మడి ఆదిలాబాద్ జిల్లాలో 10కి 10 అసెంబ్లీ నియోజకవర్గాలు గెలిపించేటట్టుగా మా కార్యకర్తలు అందరూ కష్టపడతారు. ఇంత చక్కని స్వాగతం పలికినటువంటి కార్యకర్తలందరికీ కూడా నేను పేరు పేరున నా నమస్కారాలు తెలియజేసుకుంటున్నాం. కార్యకర్తలే పార్టీకి అండ కొండ, వాళ్ళ ఆశ వాళ్ళే ఆశాకిరణాలు. పార్టీ యొక్క మనుగడకి ఇప్పటి వరకు కూడా అధికారంలో ఉన్నా లేకపోయినా 10 సంవత్సరాల నుంచి మేము ప్రతిపక్షంలో ఉన్నా కూడా పార్టీని కాపాడుకున్నది చిలుకూరు రామచంద్రరెడ్డి గారు లాంటి సీనియర్ నాయకులు, ఆ తర్వాత కింది స్థాయి నుంచి ఉన్నటువంటి కార్యకర్తలే పార్టీని కాపాడి నిలబెట్టిండ్రు. వారందరికీ పేరు పేరున కృతజ్ఞతలు. మరొక్కసారి పార్టీలో నుంచి వివిధ కారణాల వల్ల కాంగ్రెస్ నుంచి వెళ్ళిపోయినటువంటి పాత నాయకులందరికీ కూడా చేతులెత్తి నమస్కరిస్తున్నా. ఘర్ వాపసి రండి. जैनत मंडळ केंद्रात पोहोचलेले काँग्रेस नेते कंदी श्रीनिवास रेड्डी यांचे मंडळ कार्यकर्त्यांनी ढोल ताशात आणि बँडच्या गजारात आणि महिलांनी मंगलआरती करून जल्लोषात स्वागत केले. मंडळ कार्यकर्त्यांनी आणि नेत्यांसह ते जैनत बसस्थानकावरून पायी निघाले. बाबासाहेब आंबेडकर, तेलंगणाची माता आणि चाकली आयलम्मा आणि हिरासुख मूर्तींना पुष्पहार अर्पण केले आणि तेथून कार्यकर्त्याच्या मोठ्या गटासह पायी चालत त्यांनी प्रसिद्ध श्री लक्ष्मीनारायण मंदिराजवळील 3 रस्त्याच्या चौकात लोकांना संबोधित केले. जोगुरामन्ना आणि पायल शंकर वेगळे नाही असे दोघांनाही वाटत होते. त्यांना मतदान करून फायदा नाही, काँग्रेसचे पक्ष जिंकला तर आदिलाबादचा विकास होईल असे ते म्हणाले. आणि उन्हात कंदी श्रीनिवास रेड्डी यांच्या भाषणांना लोकांनी टाळ्या वाजवल्या आणि चांगला प्रतिसाद दिला. तेथून त्यांनी मंदिरात जाऊन प्रभूचे दर्शन घेतले. Thank you.
చేస్తారు సార్. ఈ జోగు రామన్నకు మరొక దొంగ పాయల్ శంకర్. పాయల్ శంకర్ అనేవాడు జోగు రామన్న బీజేపీలో పెట్టినటువంటి కోర్టు. పాయల్ శంకర్ జోగు రామన్న కుకుళ్ళమంటే కుకుళ్తాడు, నిలబడమంటే నిలబడతాడు. పాయల్ శంకర్ జోగు రామన్న ఇద్దరు ఒకటే, అలా ఆత్మ ఒకటే, శరీరాలు వేరు. పాయల్ శంకర్ అనేటోడికి వేసిన, జోగు రామన్న అనేటోడికి వేసిన, ఎవరికి వేసినా కూడా జోగు రామన్నకి వేసిన ఒకటే, పాయల్ శంకర్ వేసిన ఒకటే. ఒప్పుకుంటారా? పొద్దునిండ ఈ పాయల్ శంకర్ అనేటోడు జోగు రామన్నని విమర్శించినట్టు నటిస్తాడు, జోగు రామన్నని కొట్టినట్టు నటిస్తాడు, జోగు రామన్న వేసినట్టు నటిస్తాడు. మళ్ళా ఇద్దరు కలిసి రాత్రి కుకుండి ప్రజల నుంచి దొంగతనం చేసిన డబ్బుల్ని సొమ్ముల్ని వాటాలు పంచుకుంటారు ఇద్దరు. రాత్రి కుకుండి ఇద్దరు కలిసి వాటాలు పంచుకుంటారు. మళ్ళా రేపు పొద్దుగా లేస్తే ఎవరి భూమి కబ్జాలు చేపియాలా, ఎవరిని ఆక్రమించాలా, ఏదైనా ఖాళీ జాగాలు ఉన్నాయి కబ్జాలు చేయాలని జోగు రామన్న పావన్ శంకర్ కలిసి కుట్ర చేస్తారు. అతనేనా పావన్ శంకర్ అనే పేరు 2 కోట్ల రూపాయలు ఈ జోగు రామన్న బీఆర్ఎస్ పార్టీ నుంచి తీసుకొని అడ్డంగా దొరికిపోయినటువంటి దొంగ అని ఆంధ్రాబాయ్ ప్రజలందరూ అంటున్నారు. జోగు రామన్న కొడుకుని మున్సిపల్ చైర్మన్ చేయడానికి ఈ పావన్ శంకర్ అనే పేరు మున్సిపల్ అందరినీ డమ్మి క్యాండిడేట్లు పెట్టిందట. ఎన్ని కోట్లు తీసుకున్నా బాబు పాయల్ శంకర్ హైదరాబాద్ ప్రజలకు ఎప్పుడు జోగు రామన్న దగ్గర నుంచి. జోగు రామన్న పాయల్ శంకర్ ఇద్దరు కలిసి వాటాలు పంచుకుంటారు, కబ్జాలు చేస్తారు, లేండ్ల సెటిల్మెంట్లు చేస్తారని ఆదిలాబాద్ ప్రజలందరూ అనుకుంటున్నారు. జోగు రామన్నకు వ్యతిరేకమైతే మా కంది సీనలకు కాంగ్రెస్ పార్టీ కోటేయండి అని చెప్పండి. చెప్తారా? చెప్తారా? పాయల్ శంకర్ కు ఒకవేళ ఓటెత్తే జోగు రామన్న కేసునైతే కరెక్టేనా కాదా? కరెక్టేనా కాదా? జోగు రామన్న అనేటోడు గొర్రెలు తినటోడు అయితే పాయల్ శంకర్ అనేటోడు బర్రెలు తినటోడు. కరెక్టేనా? పాయల్ శంకర్ కొడుకు నాకు ఆర్యవైశ్యులు కోమటోళ్ళు పాపం కోమట్లు మారేళ్ళందరూ నా దగ్గరికి వచ్చింది వచ్చి అది ఏం చర్చిస్తున్నాడంటే సీనన్న సోయంబాపురావు అనే సొంత బీజేపీ ఎంపీ ఇంటి మీదకి పాయల్ శంకర్ కొడుకుని పంపించి సొంత పార్టీ ఎంపీ మీదనే దాడి చేసిండు. बेला मंडळाच्या मध्यभागी पोहोचलेले कंदी श्रीनिवास रेड्डी यांचे बेला मंडळाच्या काँग्रेस पक्षाने जोरदार स्वागत केले. तेथे त्यांनी आंबेडकर आणि छत्रपती शिवाजी महाराज यांच्या प्रतिमेला पुष्पहार अर्पण करून आदरांजली वाहिली. स्थानिक आमदार जोगू रामन्ना यांच्यावर रोड शोमध्ये संताप व्यक्त केला. काम न करणाऱ्या आमदाराचा पराभव करून त्यांना घरी बसवायचे आहे असे ते म्हणाले.
बेला मंडळातील सदलपूर येथे पोहोचल्यानंतर कंदे श्रीनिवास रेड्डी यांनी त्यांच्यासाठी भावपूर्ण असलेले भैरंदेव आणि महादेवाच्या प्राचीन मंदिरांना भेट दिली आणि विशेष पूजा केली. నాలుగు సంవత్సరాలకి పిల్లగాళ్ళకు చదువుకుందామంటే స్కాలర్షిప్ లే. ఆదివాసీలకు పోడు భూములకు పట్టాలు ఇప్పిస్తాడా లేదా జోగురామన్న ఇప్పించిందా? ఈ గజదొంగ రామన్న ఇప్పించిందా పోడు భూములకు పట్టాలు? జోగురామన్న 15 సంవత్సరాల నుంచి మోసం మీద మోసం, మోసం మీద మోసం, కుట్ర మీద కుట్ర చేసుకుంటూ గెలుతున్నాడు. ఈసారి జోగురామన్నని చిత్తు చిత్తులో ఓడించేది కాంగ్రెస్ పార్టీయే, కాంగ్రెస్ పార్టీ కార్యకర్తలే. మన కాంగ్రెస్ పార్టీ నుంచి అనేక కారణాల కోసం వెళ్ళిపోయినటువంటి కార్యకర్తలకు నేను చేతులు జోడించి నమస్కరించి వెనక్కి రమ్మని పిలుస్తున్నా. మీరు ఏ పార్టీలకైనా వెళ్ళినా అనేక కారణాల వల్ల కాంగ్రెస్ పార్టీలోకి తిరిగి రండి, ఘర వాపసి ఇవ్వండి. కాంగ్రెస్ పార్టీ మీరే ఏళ్ళకేళ్ళు 40 ఏళ్ళు 50 ఏళ్ళు 70 ఏళ్ళు కాంగ్రెస్ పార్టీ కాపాడేళ్ళు. మీ కార్యకర్తలే కాంగ్రెస్ పార్టీ ఆస్తి. అటువంటి కాంగ్రెస్ పార్టీని గెలిపించడానికి పాత కాంగ్రెస్ కార్యకర్తలందరినీ చేతులు జోడించి వెనక్కి రమ్మని అడుగుతున్నా. కాంగ్రెస్ పార్టీ ఇప్పుడు నా కుటుంబం, కాంగ్రెస్ పార్టీ కార్యకర్తలు నా కుటుంబ సభ్యులు. ఏ కష్టం వచ్చినా ఈ కంది సీనన్న ఉండడం చెప్పండి, చెప్తారా? చెప్తారా? 6 నెలల ముందే 3 పార్టీలలో 3 అభ్యర్థులు వచ్చిందని చెప్పండి. కాంగ్రెస్ నుంచి కంది సీనన్న, బీఆర్ఎస్ నుంచి జోగురామన్న, బీజేపీ నుంచి పాయల్ శంకర్, ప్రజలందరి ముందు చెప్పండి మా కంది సీనన్నకు ఒక్కసారి అవకాశం ఇచ్చి చూడండి. అవినీతి అక్రమాలన్న అవినీతి చేసినటువంటి వారి నుంచి కక్కిత్తడు కంది సీనన్న అని చెప్పండి. చెప్తారా? చెప్తారా? మళ్ళీ మన కాంగ్రెస్ జెండా ఎగురుతుంది. అందరు ఏమంటున్నారే, కంది శ్రీనివాస్ రెడ్డిది గోల్డెన్ లెగ్ అట. నేను 8వ తారీఖు నాడు జాయిన్ అయినా, 10వ తారీఖు నాడు కర్ణాటక పోలింగ్,
13వ తారీఖు నాడు 40 ఏళ్ల కర్ణాటకలో ఎప్పుడు రాని మెజార్టీ కాంగ్రెస్ పార్టీకి వచ్చింది. నేను చెప్తున్నా, కాంగ్రెస్ పార్టీ ఆస్పరించే సత్తారోతి బేలా ఆదిలాబాద్ కాంగ్రెస్ కా గౌరవ హోతా శాయద్ థోడా ఛేద్ బల్లా హోతా పరంతు ఆజ్ తో మిట్లలా హే కారణ కాంగ్రెస్ పార్టీ మధ్య అసే కందిని శ్రీనివాస్ సార్కే ధురం ధరలేత అయ్యాలి हे खूप महत्वाची गोष्ट होती. आणि आले आणि त्यांचा बेला मंडलवासियांना सर्वांना स्वागत केलं. त्यांचं सर्वांचं मी हार्दिक अभिनंदन करतो. तसेच आज काँग्रेस कर्नाटकमध्ये आम्ही नारळ फोडलेला आहे आणि हे नारळ देशामध्ये हा विजय घेऊन बहुमताने आम्ही काँग्रेसमध्ये जाणार आहोत. आणि काँग्रेसचा एक नवा नारा लावलेला आहे प्रियंका गांधीने की स्थानिक स्वराज्य संस्थेचे अतिरिक्त जिल्हाधिकारी रिजवान बादशाह शेख म्हणाले की क्रीडा संघटना आणि व्यायाम शिक्षकांनी समन्वयाने काम करावे आणि मुख्यमंत्री चषक क्रीडा स्पर्धा यशस्वी करण्यासाठी सर्वांनी काम करावे. त्यांनी आदिलाबाद शहरातील DRDA कॉन्फरन्स हॉलमध्ये व्यायाम शिक्षक आणि विविध क्रीडा संघटनांच्या प्रतिनिधींद्वारे मंडळ आणि जिल्हा स्तरावर आयोजित क्रीडा स्पर्धाची आढावा बैठक घेतली. स्पर्धा पारदर्शकपणे घेण्यात याव्या आणि उत्कृष्ट खेळाडूंची निवड करून त्यांना जिल्हास्तरीय स्पर्धासाठी पाठवण्यात यावे. ते म्हणाले की क्रीडा स्पर्धा कोणत्याही वादाविना सुरळीत पार पाडण्यासाठी सर्व स्तरावर व्यापक व्यवस्था करण्यात आली आहे. यापूर्वी जिल्ह्यातील खेळाडूंनी विविध खेळांमध्ये राज्य व राष्ट्रीय स्तरावर अनेक योजना राबवल्या आहे याची आठवण त्यांनी करून दिली. शासनातर्फे आयोजित CM चषक 2023 क्रीडा स्पर्धेतही आपल्या जिल्ह्याला राज्यस्तरावर ओळख मिळावी यासाठी सर्वांनी एकत्र येऊन काम करण्यास सांगितले. अन्नदान हे सर्वदानापेक्षा श्रेष्ठ आहे. असे अन्नदान कोणीही करू शकत नाही, पण रोज नियमितपणे हे अन्नदान होत आहे. काँग्रेसचे राज्याचे नेते कंदेश निवास रेड्डी हे त्या श्रेणीतले आहे. गोरगरिबांची भूक भागवण्याच्या निर्धाराने सुरू झालेला नित्य अन्नदाचा कार्यक्रम अव्याहतपणे सुरू आहे. कंदेश निवास रेड्डी यांना लोक आशीर्वाद देत आहे आणि त्यांची स्तुती करत आहे. జనమంతా కుండబద్దలు కొడుతున్నారు. ఏ పార్టీ నుంచి నిలుచున్నా ఆదిలాబాద్ నిశ్చానంతో చర్చల విషయాన్ని కూడా వివరించారు. CRR ఆశీస్సులతోనే శ్రీనివాస్ రెడ్డి పలు సేవా కార్యక్రమాలను కూడా చేస్తున్నారు. ఈ నేపథ్యంలో ఆదిలాబాద్ రాజకీయాల్లో కీలక పరిణామం చోటు చేసుకుంది. KSR కాంగ్రెస్ అధినేత కంది శ్రీనివాస్ రెడ్డితో రాహుల్ గాంధీ టీం చర్చలు జరిపింది. కంది శ్రీశేషన్ పార్టీలోకి రావాలని కంది శ్రీనివాస్ రెడ్డిని పిసిసి చీఫ్ రేవంత్ రెడ్డి మరింత పెరిగిపోతుంది. ప్రాణఘాత అంబులెన్సులు శ్రీనివాస్ పెళ్లి కావడం జిల్లాలోనే కీలకంగా మారిన ఆదిలాబాద్ నియోజకవర్గం గురించి ఎక్కువ చర్చ జరుగుతుంది. ఎటువంటి అధికారం లేకుండా అనధాసీన కార్యక్రమాలతో ముందుకు సాగుతున్న కేంద్రంలో కీలక పరిణామం చోటు చేసుకుంది. పార్టీ ప్రత్యేక దృష్టి సారించింది. ఈ మేరకు ఆయనతో రాహుల్ గాంధీకి చర్చలు జరిపేశాం. శ్రీనన్న పెళ్లి కానుక తన క్యాంప్ ఆఫీస్ లో ప్రతిరోజు అన్నదానం చేస్తూ గొప్ప మనసును చాటుకున్నారు. ఇప్పటికే నియోజకవర్గం మొత్తాన్ని ఆయన చుట్టి श्री रामकृष्ण सेवा समितीच्या संयुक्त विद्यमानाने सुरू असलेल्या उन्हाळी बाल संस्कार प्रशिक्षण शिबिराचा समारोप समारंभ आदिलाबाद शहरातील श्री रामचंद्र गोपालकृष्ण मठ येथे झाला. मठाधिपती योगानंद सरस्वती यांच्या प्रमुख उपस्थितीत दीप प्रज्वलन करण्यात आले.
गीता श्लोक, शांती मंत्र, वेद मंत्र, प्रार्थना श्लोक, भक्ती भजने आणि योगासने हे प्रशिक्षणात शिकवून मुलांना खूप प्रभावित केले. हे प्रशिक्षण शिबिर 20 दिवस आध्यात्मिक वातावरणात आयोजित करणे हे अत्यंत स्तुत असल्याचे त्यांनी सांगितले. विशेष देवता असलेल्या माता पितांना वंदन करताना नेहमी सत्य बोलण्याचा सल्ला दिला गेला आणि त्यांनी मुलांना रोज हे दिव्य नाव स्मरण करायला सांगितले. వారందరికీ సేవ సంతర్పణ ప్రత్యేకంగా ఆహ్వానించడం. పాల్గొన్నారు దీనికి మరి చెప్పండి. कंदिश निवास रेड्डी ज्यांनी प्रेमाने हाक मारली त्यांच्या घरी जाऊन त्यांच्यासाठी थोडा वेळ देणारे माणूस आहे दलित काँग्रेसच्या ज्येष्ठ महिला कार्यकर्ता चिलका कमलम्मा यांच्या घरी गेले आणि त्यांच्या घरी जाऊन आदिलाबादच्या बोकलगुडा कॉलनीत त्यांच्या कुटुंबियासोबत जेवण केले. चांगले मन असलेले कंदिश निवास रेड्डी हे कुटुंब म्हणून काँग्रेस पक्षाला विजयी करतील अशी आशा कमलम्मा यांनी व्यक्त केली. कंदिश निवास रेड्डी म्हणाले की त्यांचे सरकार आल्यास गरिबांसाठी घरे बांधण्याचा प्रयत्न करू. కాలాలే ఎన్నడు కలవని మనిషే నీవని, లోకాలే ఎప్పుడు మరువని మనసే నీదని. కాలాలే ఎన్నడు కలవని మనిషే నీవని, లోకాలే ఎప్పుడు మరువని మనసే నీదని. రాన్న రాన్న కేసరన్న, నీ సడలని సంకల్పానికి మేమే సైనికులం అన్న. ముఖ్య కార్యకర్తల్లో నాయకుల్లో నాయకురాళ్ళల్లో ఒకరు. వీరిలాంటి వారి వల్లనే కాంగ్రెస్ పార్టీ ఇంకా బతికున్నది. ఊరూరా గ్రామ గ్రామాన క్యాడర్ కూడా కమలమ్మ గారి లాంటి నాయకుల వల్లనే కార్యకర్తల వల్లనే పార్టీ జవసత్వాలతో బతికున్నది. కమలమ్మల గారి లాంటి నాయకులు కార్యకర్తలు పార్టీకి గట్టి పునాది వేసేండ్రు. వారి ఇంట్లో ఈరోజు భోజనం చేయడం నేను ఒక గౌరవంగా భావిస్తున్నా. కమలమ్మ గారు ఈ ఒక సామాన్య కార్యకర్తనే కాకుండా కోట్లాది సామాన్య కార్యకర్తలకి వారు ఒక స్ఫూర్తి. కమలమ్మ గారు లాగానే ఈ జనరేషన్లో కూడా మా జనరేషన్లో కూడా మా తరంలో కూడా కరుడు కట్టినటువంటి చక్కని అద్భుతమైనటువంటి పోరాట ప్రతిమ ఉన్నటువంటి కార్యకర్తలు తయారు కావాలా. కంది శ్రీనివాస్ రెడ్డి గారు ఆదిలాబాద్లో దాదాపు 1.5 సంవత్సరం పైనది. ఆదిలాబాద్లో నిత్యం ప్రజల్లో వండుకుంటూ ప్రజల్లో సమస్యలు తెలుసుకుంటూ ప్రతి వాడవాడ తిరుగుతూ అనేక సమస్యలు గురించి ప్రస్తావిస్తూ ఈ ప్రభుత్వానికి నిలదీస్తున్నారు. ఇక్కడ ఉన్న నాయకులని నిలదీస్తున్నారు కంది శ్రీనివాసరెడ్డి గారు. కంది శ్రీనివాసరెడ్డి గారికి ఒక ఇది ఏమంటే ఆయన ఏ పార్టీలో ఉన్నా ప్రజలు కోరేవారు కంది శ్రీనివాసరెడ్డి బీజేపీలో ఉన్నారా ఎక్కడున్నా కానీ మేము ఆయనని గెలిపిస్తాం. నాకు ఏది నేను పెట్టిన నాకు అల్లిప్పుడు పడుతుంది ఏవా నేనున్నా నా దగ్గరికి ఏం కాదు. అందరు మా వాళ్ళే, ఎందరు మంది అంటే అందరు మందిని ఇస్తా అయ్యా.
बातमी संपण्यापूर्वी पुन्हा एकदा ठळक बातम्या. कंदी श्रीनिवास रेड्डी यांना अभूतपूर्व प्रतिसाद, महिलांनी मंगल आरतीने स्वागत केले. क्रीडा संघटना आणि शारीरिक शिक्षण शिक्षकांनी समन्वयाने काम करावे. सीएम चषक स्पर्धा यशस्वी करण्यासाठी अतिरिक्त जिल्हाधिकाऱ्यांचे आवाहन. जोगुरामण्णांचा पराभव झाला पाहिजे आणि कंदी श्रीनिवास रेड्डी यांनी काँग्रेसला जिंकवायला पाहिजे. या होत्या आजच्या बातम्या. पुढच्या बातमीपत्रात पुन्हा भेटूया. तोपर्यंत पाहत रहा अम्मा न्यूज, सत्तेसाठी जनतेसाठी. नमस्कार.